ทรงสุบินนิมิตในห้อง เถิงพระประยูรญาติตัง นุ่งผ้าปุดหวากสิ้น บ่ได้กิ๋นข้าวคาบเจ๊าแลง ทรงนำเรื่องไปถวายทูลพระพุทธเจ้า พระทรงไขคะอุบแก้ววาจี เป๋นวันบุพเปตตปี ผีกาละยามดีตานขันข้าว วันพระมาลัยโผดสัตว์เวไนยตุ๊กข์มายหายเศร้า พระพุทธเจ้าตรัสว่ายามกาละ แม่ โอ้ สวัสดีครับ ไปอย่างใด ไปอย่างใด โอ้ อีแม่ อีหยังนี่บ่าเดี่ยวเนี่ย โอ้ ด่าขัว ด่าขัวอย่างแม่ 12 เป็งเจ้า 12 เป็งมัน เนี่ย อย่าได้ตานหาปู่ย่าตายายสู 12 เป็งนี่มันคืออะหยัง โอ้ เปิ้นป่อยผี ป่อยผีทุกชนิด โอ้ ป่อยผี ผีในวันเดียว เตื้อเดียว เตื้อเดียว วันเดียว โอ้ อันนี้ผมจะจ้วยแม่ได้ โอ้ แม่จ้าง แม่พ่อบ่ได้แม่ ผมมาจ้างต้องเบิ่งแม่ ขนมจ๊อกนะ โอ้ ขนมจ๊อก ได้ ได้ เดี๋ยวมาจ้วยกั๋น เอาแหละ จ้างว่ะ สาธุการยอมือสานใส่เกล้าไว้ พระธาตุเจ้า องค์พระพุทธา พระธรรมา พระสังฆา ตี้ไหว้มาลา ดอกไม้เตียนผูกปู๋จา ไหว้คุณปิตามารดาสองเจ้า ผู้บังเกิดเกล้าตี้ลูกเต้าเชิดชู น้อมไหว้คุณครูอาจาริยะ ขอใค่ว่าถ้าจ้อยซอบรรเลง เดือน 12 เป็ง จันทร์เพ็ญใสเจิด คนเมืองล้านนา มีฮีตมีฮอย ต๋ามตี้เฮาได้ก้อย ป้อแม่แก่เฒ่าเจื้อสาย เก๊าเหง้าเฮามีชาติพันธุ์ ได้สร้างรากฐานหื้อลูกหลานตานเต้า คนเมืองบ้านเฮา ฮ้องว่าไตยวน มีหลายหมู่มวล แผวชนเผ่าละ ล้วนนับถือพระพุทธสัมมา มีก๋านปู๋จา เตวาเทพเจ้า ยิ่งใจ๋หนุ่มเฒ่า เจื้อโลกวิญญาณ คนตี้มรณัง จากเมืองคนโลกหล้า ไปสู่ภพหน้า ต๋ามกรรมใผบุญมา ก๋ายเป๋นดวงดิน ตกดินทรายสูญญา ป้อแม่ปี้น้า ปู่ย่าตายาย ลุงป้าอาตาย วิญญาณได้ลอยล่อง บางพ่องไห้ฮ้องร้องขอส่วนบุญ ต้องดอกกิ๋น จากลายังบ่ได้กิ๋นข้าว นุ่งผ้าเก่า ผัวเก่าอิดโหยโรยรา ลูกหลานกึ๊ดเติงหา ป้อหม่อนแม่เฒ่า เกยนั่งกิ๋นข้าวฮ่วมขันกั๋นมา ปิตามารดาผู้บังเกิดเกล้า เปรียบเหมือนร่มเงาต้นไม้ใบบัง ฮากลึกดินฝัง ลำต้นแตกกิ่งก้าน หากว่าลูกหลานบ่จ้วยกั๋นพยุง บ่หมั่นบำรุง หดน้ำเอาปุ๋ยใส่ ยากตี้จะใหญ่คงล้มต๋ายในเร็ววัน ต้องหื้อความสำคัญกับตระกูลเก่าเงา เดือน 12 ย่างเข้า ลูกเต้าเกียมดาเครื่องโภชนา อาหารน้ำข้าว จิ๊นนา ป่าเต้าแล้วขาบข้าวข้าวมา ลูกส้มของหวาน ข้าวหนมข้าวต้ม เมี่ยงฝาด เมี่ยงส้ม ห่อหมากมูลี ข้าวหนมจก ก็มีข้าวแต๋นแผ่นใหญ่ เอาข้าวแคบมาใส่ในก๊วยพร้อมตาน เสื้อผ้าแพรพันห่มตั๋ว ขัวยงผ้าเจ็ดแม่ ผ้าต้องป้อหม่อนเอามัดแอว สิ้นก๋านลาย เป๋นแถวแม่หม่อนเกยนุ่งใส่ ผ้าใหม่ขัวใหม่จัดสรรแหแม่ เถิงกาละเวลา 12 เป็งแล้วเจ้า ยมราชเต้านายนิระยังบานเปิดประตู วิญญาณต้านได้ปลดปล่อย วิญญาณใหญ่น้อยหื้อมาฮับทั่วตาน ขอเจิญดวงวิญญาณ ป้อแม่แก่เฒ่า อุ๊ยหม่อนแก่ข้าว สวกไม้เต้าเข้ามา เตื้อไปค่ำไปก้า ก๋างพนาป่ากว้าง ขอเจิญปิ๊กบ้านตี้เกยอยู่เกยนอน แผวกู้เรียงเคียงหมอน ตี้เกยนอนร่วมห้อง เอาอาปี้น้อง แผวยายกับตา หันรูปติดฝา สีตารำไห้ วิญญาณอยู่ไหน ขอได้หวนคืนมา ขอวอนเตวดาต๋นฤทธาแก่กล้า จุ่งแขนวิญญาณมาฮับเอาครัวตานมากิ๋นข้าวป๋า อาหารลูกหลานเกียมไว้ถ้า มาใส่เสื้อใส่ผ้าเครื่องยองงามดี ยะถาวาริวหาน้อมเกล้า ไปรอดเมื่อเจ้าเป๋นข้าเฝ้างาน ไปรอด เมื่อควายเป๋นแผ่นพัน เสื้อผ้าไปรอดเมื่อลูน ปูนลากลายเป๋นซาเป้าคำ พระสงฆ์โมทนา ตานถือวิญญาณตั๋วนา แอ่วเตวดาอยู่จั๊นฟ้า ไปบุญป้อเกิดแม่เกิด แห่งต๋นบุญกุศลพายแผ่ ขอบุญกล้าแก่เจ้ากรรมนายเวร สรรพสัตว์ตุ๊กเข็ญมากมายทั่วหน้า ขอบุญตานผู้ข้านั้นจุ่งไปเถิงจุดจอด ลอดเถิงดวงวิญญาณมวลหมู่ ทุกนามทุกผู้รับผลบุญหนุนนำ ขออย่าได้เป๋นกรรมมลทินขอดมัน ขอจุ่งเป๋นจั๊นอุตตามาตาน ขอหื้อได้เป๋นญาณสาเป้าคำเล่มกล้า น้อมเอาผู้ข้าป๊นจากวังจูน ขอหื้อล่วงป๊นไปสู่เวียงแก้ว อันเป๋นตี้แล้วก็คือเนรปาน ตี้บ่มีมาร บ่มีต๋าย มีเกิด อันเป๋นสิ่งประเสริฐก็คือว่านิพพานัง อุปาสิกากัง สีกุณัง วัตถุตั๋วนา